جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহর পয়গম্বরর আগমন, ইন হনো স্বাভাবিক আগমন নয়। ইন অনেক আগে অইতে আল্লায় প্ল্যান গরিয়েরে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবীর মইধ্যে ফাটাইয়ে দে, মরা পৃথিবী ইয়ানরে জীবিত গরিবল্লাই, এই অন্ধকার পৃথিবী ইয়ানরে আলোকিত গরিবল্লাই, এই মিথ্যায় ভরা পৃথিবী ইয়ানত সত্যরে প্রতিষ্ঠা গরিবল্লাই, এই জুলুমে ভরা পৃথিবী ইয়ানত ইনসাফ প্রতিষ্ঠা গরিবল্লাই, এই সমস্ত বৈষম্যে ভরা পৃথিবী ইয়ানত্তুন বৈষম্যরে বহিষ্কার গরি, বৈষম্যরে দূর গরিয়েরে মানবতার এবং ইনসানিয়তর সুন্দর এক্কান সমাজ গঠন গরিবল্লাই আল্লায় রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবী নামক এই ভূখণ্ডর মধ্যে আগমন ঘটাইয়ে দে। সুবহানাল্লাহ। এতল্লাই নবীর আগমন, নবীর আগমন অইবার আগে যে সমস্ত এরহাসাত অল আছে, নবীর আগমনর টাইমত বা নবীর আগমনর ফরে নবী অনর আগ ফইয্যন্ত যে সমস্ত অলৌকিক জিনিস আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লায় প্রকাশ গরিয়ে, ইন বেগ্গিনর আলোচনা গরন, ইয়ানরে হয় দে মিলাদুন নবী। ইয়ানরে হয় দে কি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে জন্ম বৃত্তান্ত আছে, ইন হঅন, ইয়ান অইলদে সওয়াবর হাম। ইন হইলে নবীর মহব্বত বাড়ে, ইন হইলে মানুষর ঈমান বাড়ে, ইন হইলে মানুষত্তুন সুন্নতর প্রতি ধাবিত আগ্রহ সৃষ্টি অয়। আবার নবীয়ে আইন্যে দে জিনিস ইনরে হয় দে সিরাতুন নবী। আইয়ান ইয়ান মিলাদুন নবী, আইন্যে they in সিরাতুন নবী। দুনিয়াত মানিলে আশেকে রসুল। হতা বুঝাই ন জানি। দুনিয়াত মানিলে আশেকে রসুল। এক্কান লইয়েরে হইজ্জা গইল্লে ইবারে হয় দে মুফসেদ, ফসাদকারী, ফিতনাকারী, ইন গম নয় অসার, ইন আর হতদিন গরিবা, চুল দাড়ি সাদা অই গিয়ে দে নয় নে। এহনো যদি অনরে হোয়া যায় দে, ও নবীর উঅর দরুদ ফরো না, হদে বই ফরিবা নে তিয়াই ফরিবা ঠিক গরো। কিরে, চুল দাড়ি সাদা অই গিয়ে দে, এই যে বই ফরিবা নে তিয়াই ফরিবা ঠিক গরি ন ফারো, ফরিবা দে হদ্দে। ইনর হইজ্জাত কে আছে হইজ্জা? ইন লাফান কি অইবো দে? দুনিয়া যার হইক্কা আঁই আছি হডে? খবর আছে না? আঁরা তো এন ন হইর, আঁরা হইদ্দে কি? হ, তুঁয়ারা দরুদ ফরো নাকি? হ্যাঁ, ফরি নাকি? ফটিয়া মসজিদ ধরে হাদিসত ঢুকিছ না? উগ্গুয়া হাদিসর আন্ডারে একজন উস্তাদে এবং শত শত ছাত্র অলে শুধু উগ্গুয়া হাদিসর আন্ডারে কমপক্ষে 15 অইতে 20 বার দরুদ ফরে, 1 ঘন্টায় হাজার হাজার দরুদ ফরে দে। এইল্লা দরুদ পৃথিবীর মইধ্যে আর হনো জাতিয়ে ন ফরে, সুবহানাল্লাহ। কোরআনে মজিদর যে আয়াত আঁই অনরার সামনে তেলাওয়াত গরি, এই আয়াত ইবা নাজিল অইয়্যে আরবর মুশরিক অলর এক্কান বদঅভ্যাস আছিল যে, যিয়ানদি উচল দেহে, ইয়ানদি সইদা মারে। যেদুক্কুন হল্লা, এদুক্কুন আল্লাহ। আলাদা আলাদা গুষ্টির লাই আলাদা আলাদা খোদা। ইতারারে যেত্তে ফুছার লওয়া গিয়ে, কিরে বা, তুঁয়ারা মূর্তির এবাদত কে গরর? অদে ন হই, বদদোয়া ফরিবো। তই আঁরা উনর এবাদত গরিদ্দে নয়, আল্লাহর মুহাব্বত ফাইবল্লাই উনর এবাদত গরিদ্দে। টার্গেট আল্লাহ। আল্লাহর মুহাব্বত ইয়ান অর্জন গরিবল্লাই এই মূর্তি উনর এবাদত গরিদ্দে। এই মূর্তি উনর এবাদতর মাধ্যমে আল্লাহর নৈকট্য অর্জন গরিবল্লাই, আল্লাহর হাঁছে যাইবল্লাই। এতল্লা এই আয়াত ইবার আগদি আল্লামা জালালউদ্দিন সুয়ুতী রাহিমাহুল্লাহ শানে নুজুল হিসাবে লেহেদ্দে, ونزل لما قالوا ما نعبد الأصنام إلا حبا لله ليقربونا إليه। আরবর মুশরিক অক্কলত্তু যেত্তে ফুছার লোয়া গেইয়ে, কি হারনে তোঁয়ারা মূর্তির এবাদত গরো, হন দুক্কত বাজি গরো? ইতারা হঅদ্দে, ما نعبد الأصنام, আঁরা মূর্তির এবাদত ন গরির إلا حبا لله, আল্লাহর মুহাব্বত ফাইবল্লাই। অনে যদি আঁরার দেশর মানুষ অক্কলত্তু ফুছার লন, কিরে বা হন দুক্কত বাজি তুই গায়রুল্লাহর এবাদত গরদ্দে? ন হইস। অভিশাপ গরিবো ডর। ইন আঁরা গায়রুল্লাহর এবাদত গরিদ্দে না, উনর মাধ্যমে আল্লাহ ফইয্যন্ত ফোঁইছতো চাইদ্দে, হ্যাঁ, হইবো দে। ওই অত্তে যে হতা, এহনো এই হতা। আল্লাহ ভুল ইয়ান সংশোধন গরের, নিরসন গরের। কি হঅর? আদ قل إن كنتم تحبون الله، قل إن كنتم تحبون الله فاتبعوني يحببكم الله। আল্লাহ হঅদ্দে, আমার হাবিব, আমার নবী, অনে মানুষ অক্কলরে এই মেসেজ ফোঁছাই দন, এই বার্তা ফোঁছাই দন, এই খবর ফোঁছাই দন, এই সংবাদ ফোঁছাই দন। আঁর মুহাব্বত ফাইবল্লাই অনে নবীরে অনুসরণ গরিবল্লা হঅ। অনর অনুসরণ ফা গেলে, অনর সুন্নতর অনুসরণ ফা গেলে, অনর আদর্শর বাস্তবায়ন ফা গেলে, আমি আল্লাহ ইতারারে মুহাব্বত গরিব। পৃথিবীত যত মুহাব্বত আছে, সবচেয়ে বেশি মুহাব্বত অইয়্যে দে আল্লাহ যিন বন্দারে গরে। আল্লাহ যিন হারে গরে? বন্দারে গরে। ভাইয়ে ভাইয়রে মুহাব্বত গরে। শাগরিদে উস্তাদরে মুহাব্বত গরে। উস্তাদে শাগরিদরে মুহাব্বত গরে। কর্মীয়ে নেতারে মুহাব্বত গরে। নেতায় কর্মীরে মুহাব্বত গরে। সদরে কর্মচারীরে মুহাব্বত গরে। কর্মচারীয়ে সদররে মুহাব্বত গরে। পৃথিবীত মুহাব্বতর যত সেক্টর আছে, সমস্ত মুহাব্বত বেগ্গিন অইয়্যে দে সীমিত মুহাব্বত। কিছুদিন মুহাব্বত থাহে, এক্কা গরি বেকুব অইলে ভাঁগি গই। বাফে ফুয়ারে মুহাব্বত গরে, ন গরে? কিন্তু একবার, দুইবার, তিনবার বাফে যদি হতা হইয়্যে দে ইয়ান অমান্যতা গইল্লে বাফও গুস্সা অই যাগই। বউত সময় হয় দে ঘরত্তু বাইরে, তুই এক্কান হতা ন ধরস ওডা। হাই হাই এরা, এহন না, হ্যাঁ, হয় নে ন হয়? ই তিনবার হই ফেলাইবো। বন্ধুয়ে বন্ধুরে মুহাব্বত গরে, সম্পর্ক যতদিন ভালা থাহে, ততদিন কিয়ারে ফালা কিয়ায় চা ন হায়। উগ্গুয়া চা টিঁয়া থাইলেও হাইল্লা কাপ লইয়েরে উগ্গুয়া ইবারে ভাগ গরি হায়, বন্ধুত্ব রক্ষা অইবল্লাই। কিন্তু আতিক্কা যেত্তে ভুল বুঝাবুঝি অইয়্যে, কল গইল্লে রিসিভ ন গরে, Messenger block, post গইল্লে কমেন্ট ন গরে, কমেন্ট গইল্লে রিপ্লাই ন দে। ইন অইয়্যে দে দুনিয়ার মুহাব্বতর নজরানা। দুনিয়ার মুহাব্বতর মইধ্যে আরো দেইবা, নেত্রীয়ে কর্মীরে মুহাব্বত গরে, কিন্তু যেত্তে নাকি পরিস্থিতি বেশি হারাফ অই যাগই, এত্তে কর্মী বেগ্গুন ফেলাইয়েরে নেত্রীও যাই যাগই। ইন অইয়্যে দে দুনিয়ার মুহাব্বতর নজরানা। আল্লাহ হঅদ্দে বন্দা, দুনিয়াত যারে যত মুহাব্বত গরিবি গর, ইন বেগ্গিন স্বার্থপর, ইন বেগ্গিন স্বার্থবাজ। কেবলমাত্র স্বার্থ ছাড়া পিওর খাঁটি মুহাব্বত গরি দে আমি আল্লাহ বন্দারে। সুবহানাল্লাহ। আল্লাহ যিয়ান বন্দারে মুহাব্বত গরে, এইল্লা মুহাব্বত আর কিয়রে গিয়ে গরিবো না? বাফে ফুয়ারে মুহাব্বত গরে, ফুয়ায় যেত্তে হতা অমান্যতা গরি গিয়ে বাফ গুস্সা অই যাগই। বিয়াইয়ে বিয়াইল্লে বেশি সম্পর্ক ভালা। আতিক্কা 1 বছর যেঁত্তে ইচ্ছারি হম অইয়ে, ইয়ো গুস্সা গিয়ই। কি হম অইয়ে দে? রমজাইন্না ইচ্ছারি এক্কা হম অইয়ে দে, বিয়াই গুস্সা। বন্ধু বন্ধুরে মুহাব্বত গরে, কিন্তু যেঁত্তে নাকি হনো হারনে ভুল বুঝাবুঝি অই যাগই, সাম্নাসাম্নি অইলেও খরচ গরি যাগই, কিয়ল্লা কিয়াই ন মাতে। ইন বেগ্গিন অইলদে দুনিয়ার মুহাব্বতর নজরানা। হযরতে শেখ সাদি রহমতুল্লাহি আলাইহি আল্লাহর মুহাব্বতর দৃষ্টান্ত দিবাল্লাই মানুষরে ইন বুঝার দিয়া, اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نه بست. دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, ও দুনিয়ার জগতর মানুষ, বাফে ফোয়ারে মুহাব্বত গরে, তিন চাইরবার হতা মন ন থাকিলে বাফ নারাজ অই ফোয়ারে বাইর গরি দে। বন্ধু বন্ধুরে মুহাব্বত গরে, হনো ভুল বুঝাবুঝি অইলে বন্ধুও আর ন মাতে। বিয়াইয়ে বিয়াইরে মুহাব্বত গরে, হনো ভুল বুঝাবুঝি অইলে মেজ্জান দিলেও বিয়াইরে দর ন দে। নেতায় কর্মীরে মুহাব্বত গরে, বিফদত ফইল্লে কর্মীরে ফেলাই নেতা অদ্দে দে যাগই। কিন্তু আল্লাহ হদ্দে ইবা এইল্লা নয়, আল্লাহর মুহাব্বত এইল্লা নয়। আল্লাহ হদ্দে, ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نه بست. কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম বন্দারে এত বেশি মুহাব্বত গরে, এত বেশি মুহাব্বত বন্দারে গরে দে, হদ্দে বন্দায় দৈনন্দিন জীবনত হাজার নাফরমানি গরনর ফরেও আল্লায় গুনার হারনে হনো বন্দার রিজিকর দরজা বন্ধ ন গরে। ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نه بست. دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. গুনাহ গরেদ্দে ইন আল্লায় দেহে নে ন দেহে? বন্দায় গুনাহ গরেদ্দে ইন আল্লায় ন দেহে? তো আল্লায় গুনাহ গরেদ্দে ইন দেহনর ফরও আজ ফইয্যন্ত হনো মানুষরে গুনাহ গরনর সাথে সাথে ধইরগে নে? কিয়া? মহব্বত নাই দে নে আছে দে? ইয়াত্তু কেন মহব্বত অইবো? মৌলভী সাব উগ্গারে বাদশায় ডাইরে হদ্দে বলে, "হুজুর, কে ইয়ো?" হঅ কি? হঅ যে হষ্ট গরিয়েরে চাচুরি গরর, ইর দরহার নাই। তই এডে হনো হাম নাই। বাদশার দরবারত থাইবে, ফোঁয়াদে তিন অক্ত হাইবে, মসজিদত যাইয়েরে নামাজ সান ফরিবে। হাডি গিয়ে না হনো? এডি এরকম মাতিল তো। বাদশা হদ্দে, এদিক্কে হষ্ট গরা ফইত্তো ন। তই হদ্দে এডে থাইবে, তিন অক্ত ফোঁয়াদে হাইবে, মাসে মাসে বেতন লইবে, হনো হাম নাই, বই বইয়েরে শুধু আল্লাহ আল্লাহ গরিবে দে। হারে হদ্দে? হুজুররে। এদিন হষ্ট গরি হদ্দে মাস শেষ অইবো, দফতরত যাইবে, টিঁয়া ফাইবে, ন ফাইবে, হত ঝামেলা। ইন ন গরি, এডে থাহ। তো হুজুর ইবা হদ্দে, বাদশা সাব, অনে আঁরে থাইতে হন, আঁই থাইতে অসুবিধা নাই। কিন্তু অনে যদি আঁরে হনোদিন অনর ইস্তিরির লাই হারাফ অবস্থাত দেইলে কেন গরিবেন? হ্যাঁ, হইয়ার বাদশার মাথা টইন গিয়ে। এন কেন মনে অইতে? ইবারে আঁই মহব্বত গরি, আদর গরি, দয়া গরি, আঁর হাছে রাইবল্লাই চাইর। ভাত হাবাইয়ুম হইর, টিঁয়া দিয়ুম হইর, তুই ইবা আঁর এডে থাইবো দে না। ইয়া হদ্দে ইবারে যদি আঁই আঁর ইস্তিরিল্লাই হারাফ অবস্থাত দেইলে কেন গরি গিয়ুম? এই দারোয়ান, এহন বাইর গরি দে ইবারে। এন হইয়ার হুজুরে হদ্দে, থিয়া অ বাদশা সাব। আঁরে হন অফরাধে বাইর গরদ্দে? তুঁই কি হইয়্যো দে? হইয়্যি দে না, গরবি নে? হদ্দে ন গর। তো তোঁয়ার কেন ফালতু দরবারে রে। এডে কিল্লাই থাইক্কিম শুনছুন? যেই দরবারর মইধ্যে অফরাধ গরিবার আগে শাস্তি অই যাগই, যেই দরবারর মইধ্যে অফরাধ গরিবার আগে দারোয়ান দি ঢেক্কেইয়েরে বাইর গরি দে, এইল্যা এক্কান দরবারত আঁই কিয়ল্লাই থাইক্কিয়ুম? আর এমন উগ্গা রবর দরবার কেনে চাইগ্যুম, যিবায় অফরাধ গরিদ্দে ইয়ান দেহনর ফরও শাস্তি ন দে। সুবহানাল্লাহ। دو کو نشے کے قطرہ در بحر علم، گناہ بیند و پردہ پوشد بہ حلم۔ আল্লাহ বন্দার প্রতি বেশি দয়া, আল্লাহত্তুন বন্দার প্রতি বেশি আন্তরিকতা। হদ্দে আল্লাহর মুহাব্বত যিয়ান আছে, ইয়ান ফাইবা দে হডে? فاتبعوني। যারা নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অনুসরণ গরিবো, নবীর সুন্নতর অনুসরণ অনুকরণ যারা গরিবো, আল্লাহ হদ্দে يحببكم الله, আঁই আল্লাহ তারারে মুহাব্বত গরিবো। তো আল্লাহ মুহাব্বত গরিলে কি অইবো? হদ্দে ويغفر لكم ذنوبكم، ويغفر لكم ذنوبكم، والله غفور رحيم। আল্লাহ বন্দা যিবারে মুহাব্বত গরে, যিবারে আল্লাহ মুহাব্বত গরে, বন্দা ইবাত্তুন দুনিয়াত, আখেরাতত, কবরত, হাশরত হনো টেনশন থাইবো না। যিবারে সরকার প্রধানে যিবারে মুহাব্বত গরি, মানে কোটি কোটি টিঁয়া হামাই ফেলাই দিল। কিরে বা? যারে যারে সরকার প্রধানে রহমতর দৃষ্টি দিয়ে, দয়ার দৃষ্টি যার প্রতি ফরিগিয়ে, এনে যিন্দি চাইবো ইন্দি টিঁয়া। ভালো হলে 400 লাখ। হ্যাঁ? ছেড়ে দিক্কে। হারন কি? হয়তো বড়র নজর ফরিগিয়ে দে। ইয়ো বন্দা যিবারে আল্লাহ মুহাব্বত গরিবো, হদ্দে ও সরকার প্রধানর দয়া থাইলে নম্বর ছাড়া গাড়ি চালাইতে রে। কি ছাড়া? নম্বর ছাড়া। জোয়ান ফোয়াগুয়ারে বলে পুলিশে সিঙ্গেল দিয়ে থিয়া, হ্যাঁ, হইয়ে। ইতার গাড়ি এনর নম্বর প্লেট উদ্দো নাই বলে। ইতে তুজালাতে গাড়ির নম্বর হডে? ইতে যেহত্তুন কার্ড এক্কান নেলাইয়ে দেহাইয়ে এনগরি। ইয়ান দেখিয়া বলে পুলিশে সালাম দে, sir, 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 ঠিক আছে, যান। তইলে ইয়া সরকার প্রধানল্লা কি আছে দে? সম্পর্ক আছে দে। কি ছাড়া গাড়ি চালাদ্দে? নম্বর ছাড়া। আর যদি আল্লাহর সম্পর্ক থাইলে নম্বর ন, গাড়ি উদ্দো ন লাইবো দে, বাতাসর মাধ্যমে সফর গরাই দিবো দে। আল্লাহর উগ্গা পয়গম্বর আছিল, হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালাম। ولسليمان الريح غدوها ورواحها شهر. غدوها شهر ورواحها شهر وأسلنا له عين القطر. সুলাইমান আলাইহিস সালাতু ওয়াস সালামর এক্কান মুজেজা আছিল দে, ইবা তো হনো মিক্কা যা ফইল্লে, বাতাসরে হইলে লগি অয়। তইলে সরকার প্রধানল্লা যদি সম্পর্ক থাইলে, নম্বর ছাড়া গাড়ি চালাইতে রে, কিন্তু গাড়ি লাগে। আর আল্লাহর সম্পর্ক থাইলে শুধু নম্বর ন লাইবো দে, গাড়ি উদ্দো ন লাইবো? গাড়ি উদ্দো লাইবো নয়, আল্লাহ ফার গরাই দিবো দে। এতল্লা হদ্দে আল্লাহ তোঁয়ারারে মুহাব্বত গরিবো, কিন্তু শর্ত অইয়ে দে কি? নবীর অনুসরণ ফা যাইবো। নবীর সুন্নতর যত বেশি অনুসরণ ফা যাইবো, তত বেশি বন্দা ইবারে আল্লায়ও মুহাব্বত গরিবো, নবীয়েও মুহাব্বত গরিবো। কিয়ল্লা হাদিস শরীফর মধ্যে আছে, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة. সালাতু ওয়াস সালাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নতরে আদায় গরিবো, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নত মোতাবেক জীবন হাডাইবো, যারা যারা মুহাব্বত সহকারে আমি নবীর আদর্শ বাস্তবায়ন গরিবো, ফাকাদ আহাব্বানি, উন বেগ্গুন আমি নবীরে মুহাব্বত গরে। তুঁই ভাগ গরি নদ্দো, ইতারা মুহাব্বত ন গরে, আঁরা গরি। এন হইয়েরে উম্মতর মাঝে ফাটল ন গরিগো, ভাগ ন গরিগো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে হঅদ্দে, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি।" যারা যারা আঁই নবীর সুন্নত, আমি নবীর আদর্শরে যারা যারা মুহাব্বত সহকারে, ইন মুহাব্বত কিল্লা হইলাম তো হইতে পারি? মুহাব্বত হঅদে ইয়ানে কঠিনরে সহজ বানাই দে। মুহাব্বতে কিয়রে কি বানাই দে? কঠিনরে সহজ বানাই দে। যিবাত্তুন দুনিয়ার মুহাব্বত আছে, কঠিনরে সহজ বানাই দে। মানুষ উগ্গা বলে বিদেশ যাদ্দে, কন্ট্রাক্টে, ডুপ্লিকেট এরি, সিমেন্টর গাড়িত গরি, সিমেন্ট মারে দে গাড়ি আছে দে, গাড়ির ভিতরে গরি কন্ট্রাক্টে এক দেশত্তু আরেক দেশত পার গরাত দে। হই ন পারে ফান লুকাইয়েরে। পুলিশে বলে সিঙ্গেল দিয়ে থিয়া। আরে কি? হঅদে আর কিছু নেই, ওখানে সিমেন্ট মারে দে ড্রাম। তো পুলিশত্তু সন্দেহ লাগিয়ে, হঅদে স্টার্ট দিয়ে 3 ঘন্টা ইন্দে চলার দেওয়া। এর ভিতরে আছিল দে মানুষ বেগ্গুন মরিয়েরে চাইট্টা অই গিয়ে। আচ্ছা, অনে চন চাইয়া, জানর রিস্ক লইয়েরে এক দেশত্তুন আরেক দেশত পার অদ্দে। তে 1 টিঁয়া, 30 টিঁয়া ইয়ান বুইজ্জে দে নে ন বুঝে দে? বুইজ্জে দে নে? ওর হঅদ্দে হরমুজি আঁডা দুডা দোয়ান এক্কান গরিবি, 1 টিঁয়া হামাবি, 5 টিঁয়া দিবি লাবি, 6 টিঁয়া চাঁদা দিবি, 8 টিঁয়া বিরিয়ানি হাবি। ইনে হঅদ্দে কুন গরি তেরাবি নে, দূর গরি বিদেশ যাগই তই। এডে গেলে 1 টিঁয়ায় 30 টিঁয়া, 1 টিঁয়ায় 30 টিঁয়া। এই 1 টিঁয়ায় 30 টিঁয়া যেত্তে বুঝত আইস্যে, তহন ইবা জীবনর ঝুঁকি লইয়েরে দেশ তিয়াগ গরি, বাড়িঘর তিয়াগ গরি, বন্ধু বান্ধব তিয়াগ গরিয়েরে এক দেশত্তুন আরেক দেশত পাড়ি জমার, এক দেশত্তুন আরেক দেশত যার নে ন যার? কি আছে দে? অন্তরত মুহাব্বত আছে দে। হয়তো মুহাব্বত তাইলে যত কঠিন হাম অইবো, সহজ অই যাগই। যত কঠিন হাম অইবো, কি অই যাগই? সহজ অই যাগই। যাত্তুন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর মুহাব্বত তাইবো। এডে মান আহাব্বা সুন্নতি হইয়ে দে কিয়ল্লাই? হয়তো মুহাব্বত ইয়ানে সুন্নত মতিন চলন যিয়ান আছে ইয়ানরে সহজ গরি দিবো। ইবাত্তু আর কঠিন ন লাইবো। ইবাত্তুন দাড়ি রাইতে কঠিন ন লাইবো। সুন্নতি লেবাস পোশাক পরিধান গইত্তে ইবাত্তুন কঠিন ন লাইবো। সুন্নত মতো হানা হাইতে ইবাত্তুন কঠিন ন লাইবো। সুন্নত মতো পেশাব পায়খানা গইত্তে ইবাত্তুন কঠিন ন লাইবো। কিয়া? অন্তরর ভিতর মুহাব্বত আছে দে এতল্লাই। মুহাব্বতর হারনে যত কঠিন হাম অইবো, কঠিন বেগ্গিনরে সহজ বানাই দে দে মুহাব্বতে। সুবহানাল্লাহ। এতল্লা আল্লাহর পয়গম্বরে বয়ান ফরমান, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি, ওয়া মান আহাব্বানি কানা মাই ফিল জান্নাহ।" আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। আল্লাহর পয়গম্বরে বয়ান ফরমান, যারা যারা মুহাব্বত সহকারে আমি নবীর সুন্নত আদায় গরিবো, উন বেগ্গুন আমি নবীরে মুহাব্বত গরে। তইলে নবীর মুহাব্বত মাফিবার মাপকাঠি কি? পোস্টারর উপাধি নয়। নবীর মুহাব্বত মাফিবার মাপকাঠি কি? শুধু এক মাদানর দুঁরাদুঁরি নয়। নবীর মুহাব্বত মাফিবার মাপকাঠি আল্লাহর নবীয়ে নিজে হঅদ্দে, "মান আহাব্বা সুন্নতি", যারা মুহাব্বত সহকারে নবীর সুন্নত মানে, ফাকাদ আহাব্বানি, ইতারা নবীরে মুহাব্বত গরে। ইতারা হারে মুহাব্বত গরে? নবীরে মুহাব্বত হনে গরে? যারা যারা সুন্নত মানে। ইবা সহজ প্রশ্ন। নবীরে মুহাব্বত হনে হনে গরে? যারা যারা নবীর সুন্নত মানে, বেগ্গুন নবীরে মুহাব্বত গরে। ও ভাই, ও পটিয়াবাসী, নবীরে মুহাব্বত গরইন্না বাড়িলে আর হনো ক্ষতি আছে না? হমিলে আর হনো লাভ আছে না? বাড়িলে আর ক্ষতি আছে না? নবীরে মুহাব্বত গরইন্না বাড়িলে, জন্নতি মানুষ বেশ অইলে, আঁর গেছে জাগা শর্ট ফরিবো না? হ্যাঁ? তো আঁরা গরি দে ন গরে, উন বেহেশতত ন যাইবো, উন বেগ্গুন দুজখত। خالدا فيها أبدا أبدا। ইন কিয়ল্লা হদ্দে ভাই শুনছুন? আঁরা তো হইতে নয়, নবীরে যে যে মহব্বত গরিবো, যারা যারা মহব্বত গরিবো, ইবা প্রয়োজনে হাবশি মানুষ অক, হালা অক, হযরতে বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু হাবশত্তুন আইয়েরে আল্লার পয়গম্বরর মহব্বতর যেই নজরানা পেশ গরিয়ে, পৃথিবীত হাজার হাজার সুন্দর মানুষর দ্বারায় সম্ভব নয়। হযরতে সোহাইবে রুমি রুমত্তুন আইয়েরে আল্লার পয়গম্বরর যেই মহব্বতর নজরানা পেশ গরিয়ে, অনেক কিয়ার দ্বারায় সম্ভব নয়। আল্লার নবীর মহব্বত যিয়ানে যিয়ান অন্তরত তাইলে অই যাইবোই। গার রং হালা অইলেও আল্লাহ পাকে বন্দা ইবারে মহব্বত গরিবো, সুবহানাল্লাহ। কিছুদিন আগে অনরা দেইক্কন, হডে? নেডে নেডে চাই দিবো। Net, net. Inter two net. জাল, জাল। এই এডে দেইক্কন অনরা নেট। উগ্গা হালা মানুষ, আফ্রিকার। এক্কা হালা জাত, জোয়ান ফোয়া। মদিনাতুল মুনাওয়ারা, রসুলর রওজায়ে পাকর যাই। বউত দূরত্তু যাই উগ্গা ফিলারল্লা এলান দি চোগর ফানি ছারিয়েরে হাঁদেদ্দে, একজনর হাঁদানিয়ে তামাম দুনিয়ারে হাঁদাইয়ে। মুহাব্বত হদি। আল্লার পয়গম্বরর মুহাব্বত যিয়ান আছে ইয়ান এমন এক্কান জিনিস। হযরতে উমরর মতো ব্যক্তি আল্লার পয়গম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই অনরে মহব্বত গরি, আঁর সন্তান সন্ততিত্তুনও বারা বেশি, বিবি বাইচ্চাত্তুনও বারা বেশি, ব্যবসা বাণিজ্য ধন সম্পদ যত আছে বেগ্গিনত্তুন বেশি মহব্বত অনরে গরি, কিন্তু আঁর জানত্তুন বেশি মহব্বত ন গরি। আল্লার পয়গম্বরে হদ্দে, ওমর, এখনো ফইয্যন্ত তুঁই পরিপূর্ণ ইমানদার অইত ন ফারো। হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু কিছুক্ষণ চিন্তা গরিয়েরে আবার ঘোষণা দের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এইমাত্র আঁই ঘোষণা দিলাম, আমি ওমরর অন্তরর মইধ্যে আঁর জানত্তুনও বারা বেশি অনে নবীরে মহব্বত গরি, সুবহানাল্লাহ। আল্লার পয়গম্বরে বয়ান ফরমার, الآن يا عمر, ও উমর, এহন তুমার ইমান পরিপূর্ণ অইয়্যে। তইলে বুঝা যাদ্দে দুনিয়াত যত ইমানদার আছে, বেগ্গুন নবীরে মহব্বত গরে। হ্যাঁ, যেদুক্কুন ইমানদার আছে, বেগ্গুন নবীরে মহব্বত গরে। আর যেদুক্কুনে নবীরে মহব্বত গরে, বেগ্গুনত্তুন নবীর সুন্নত মানা ফরে। মহব্বত জিনিস ইয়ান প্রমাণ অইবো দে মেহনত দি। দুনো শব্দ একই। উগ্গা মিম হা বা তা মহব্বত, আর উগ্গা মিম হা নুন তা। তো নুনর ফুডা ইবা যদি নিচে দিলে মহব্বত, বার উগ্গা উঅরে দিলে মেহনত। অনত্তুন নবীর মহব্বত আছে না নাই? ইন কিয়া হইলে অইবো দে ন, মেঘ ফাড়া ফেলাইলে অইবো দে ন, তো হতে মহব্বত আছে না নাই, ইয়ানর প্রমাণ অইবো দে মেহনত আলা সুন্নত ফা গেলে মহব্বত আছে, মেহনত আলা সুন্নত ফা ন গেলে মহব্বত নাই। ই হইজ্জার বিষয় কি? না, না, বেগ্গিন ঠিক, কেন বুঝাইবো? এটা হইজ্জার হনো বিষয় নাই। ই ভুল বুঝাবুঝি হদি। আচ্ছা, নবী আইস্যে দে, ইয়ানর মইধ্যে হনো কিয়া নাখুশ আছে না? হ্যাঁ? আঁই তো এন হইয়ুম দে, নবী আইয়ানির মইধ্যে নাখুশ অইবো দে ইতে মানুষর হাতার ন, কুত্তার হাতার তো ন ফরে। কেনে নাখুশ অইবো? সাধারণ মানষরে ভুল মেসেজ কে দঅ? আঁরার নবীর আগমন ইবা সাধারণ আগমন নয়। দুনিয়ার মইধ্যে যত মানুষ আগমন গরি গিয়ে, আল্লার মনশা অইয়্যে, আল্লায় ফাটাইয়্যে। কিন্তু আঁরার নবীর আগমন ইবা অইয়্যে দে ভিন্ন। কেন ভিন্ন দে? আল্লাহ ইব্রাহিম আলাইহিস সালামর মাধ্যমে আল্লার ঘর কাবা শরীফ নির্মাণ গরাই, ইসমাইল আলাইহিস সালামর মাধ্যমে সহযোগিতা গরাই, বাফ অইয়্যে দে খলিলুল্লাহ, ফুয়া অইয়্যে দে জবিহুল্লাহ, বাফ অইয়্যে দে ইব্রাহিম, ফুয়া অইয়্যে দে ইসমাইল, দুনোজনে আল্লার ঘর নির্মাণ গরি আল্লার হাঁছে দোয়া গরেদ্দে, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরত ইব্রাহিম আলাইহিস সালাম আল্লার হাঁছে আল্লার ঘর নির্মাণ শেষ গরি দোয়া গরেদ্দে, ও আল্লাহ, অনে আঁত্তুন যেদিগ্গিন জিনিস চাইয়ন, আঁই অনরে রাজি গরিবল্লা দি ফেলাইলাম। জান চাইয়ন, নমরুদর আগুনত জাপ মাইল্লাম। সম্পদ চাইয়ন, মেহমানদারি দি ফেলাইলাম। 86 বছর বয়সত সন্তান দান গরিগিয়ন দে ইসমাইল, ইবারে জবাই গইত্তে হইয়ন, তাও গইল্লাম। পরওয়ারদেগারে আলম, আঁর সমস্ত প্রিয় প্রিয় জিনিস বেগ্গিন অনরে দি ফেলাইলাম। এবার অনর হাছে আঁই অনর ঘর কাবা শরীফ নির্মাণ গরি দোয়া গরিদ্দে, ও আল্লাহ, অনে এক্কা গরি আমার সন্তান ইসমাইলর বংশ দি অনর সবচেয়ে প্রিয় ব্যক্তি, প্রিয় মাহবুব, যিবার নাম অনর নামর ফরে সর্বদা লাগাইয়া থাকে, যিবার নাম জন্নতর গেইটর মইধ্যে অনর নামর ফাশে আছে, শেষ জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইসমাইল আলাইহিস সালামর বংশ দি আগমন গরাই, আঁর এই দোয়া ইয়ানরে অনে এক্কা গরি কবুল গরন, সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লাহর পয়গম্বরর আগমন, ইন হনো স্বাভাবিক আগমন নয়। ইন অনেক আগে অইতে আল্লায় প্ল্যান গরিয়েরে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবীর মইধ্যে ফাটাইয়ে দে, মরা পৃথিবী ইয়ানরে জীবিত গরিবল্লাই, এই অন্ধকার পৃথিবী ইয়ানরে আলোকিত গরিবল্লাই, এই মিথ্যায় ভরা পৃথিবী ইয়ানত সত্যরে প্রতিষ্ঠা গরিবল্লাই, এই জুলুমে ভরা পৃথিবী ইয়ানত ইনসাফ প্রতিষ্ঠা গরিবল্লাই, এই সমস্ত বৈষম্যে ভরা পৃথিবী ইয়ানত্তুন বৈষম্যরে বহিষ্কার গরি, বৈষম্যরে দূর গরিয়েরে মানবতার এবং ইনসানিয়তর সুন্দর এক্কান সমাজ গঠন গরিবল্লাই আল্লায় রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবী নামক এই ভূখণ্ডর মধ্যে আগমন ঘটাইয়ে দে। সুবহানাল্লাহ। এতল্লাই নবীর আগমন, নবীর আগমন অইবার আগে যে সমস্ত এরহাসাত অল আছে, নবীর আগমনর টাইমত বা নবীর আগমনর ফরে নবী অনর আগ ফইয্যন্ত যে সমস্ত অলৌকিক জিনিস আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লায় প্রকাশ গরিয়ে, ইন বেগ্গিনর আলোচনা গরন, ইয়ানরে হয় দে মিলাদুন নবী। ইয়ানরে হয় দে কি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে জন্ম বৃত্তান্ত আছে, ইন হঅন, ইয়ান অইলদে সওয়াবর হাম। ইন হইলে নবীর মহব্বত বাড়ে, ইন হইলে মানুষর ঈমান বাড়ে, ইন হইলে মানুষত্তুন সুন্নতর প্রতি ধাবিত আগ্রহ সৃষ্টি অয়। আবার নবীয়ে আইন্যে দে জিনিস ইনরে হয় দে সিরাতুন নবী। আইয়ান ইয়ান মিলাদুন নবী, আইন্যে they in সিরাতুন নবী। দুনিয়াত মানিলে আশেকে রসুল। হতা বুঝইন না? দুনিয়াত মানিলে আশেকে রসুল। এক্কান লইয়েরে হইজ্জা গইল্লে ইবারে হয় দে মুফসেদ, ফসাদকারী, ফিতনাকারী, ইন গম নয় অসার, ইন আর হতদিন গরিবা, চুল দাড়ি সাদা অই গিয়ে দে নয় নে। এহনো যদি অনরে হোয়া যায় দে, ও নবীর উঅর দরুদ ফরো না, হদে বই ফরিবা নে থিয়াই ফরিবা ঠিক গরো। কিরে, চুল দাড়ি সাদা অই গিয়ে দে, এই যে বই ফরিবা নে থিয়াই ফরিবা ঠিক গরি ন ফারো, ফরিবা দে হদে। ইনর হইজ্জাত কে আছে হইজ্জা? ইন লাফান কি অইবো দে? দুনিয়া যার হইক্কা আঁই আছি হডে? খবর আছে না? আঁরা তো এন ন হইর, আঁরা হইদ্দে কি? হ, তুঁয়ারা দরুদ ফরো নাকি? হ্যাঁ, ফরি নাকি? ফটিয়া মসজিদ ধরে হাদিসত ঢুকিছ না? উগ্গুয়া হাদিসর আন্ডারে একজন উস্তাদে এবং শত শত ছাত্র অলে শুধু উগ্গুয়া হাদিসর আন্ডারে কমপক্ষে 15 অইতে 20 বার দরুদ ফরে, 1 ঘন্টায় হাজার হাজার দরুদ ফরে দে, এইল্লা দরুদ পৃথিবীর মইধ্যে আর হনো জাতিয়ে ন ফরে, সুবহানাল্লাহ। ইন আঁই অনরে হইলে অনে বিশ্বাস গরিবেন? হয়তো ইন আঁই হই যাইবো দে না। যন না, নদভী সাব হুজুররে হইলে হুজুরে এজাজত দিবো। হুজুর, অনরা বলে দরুদ ফরন দে, আঁই এক্কা চাইবল্লা আইস্যি দে, এক্কান দিন আঁই এডে থাহি, ঘন্টার মইধ্যে বই, এডে চাইবো। এনে হাদিসর ফাতা ফাতায়। عن أبي هريرة رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال، قال رسول الله صلى الله عليه وسلم. তো হাদিসর অনুবাদ গরি বিষয়টি, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম से रवायत करते हैं, नबी सल्लल्लाहु अलैहि वसल्लम ने फरमाया, সহ্য। এনে এই যে হতা শুরু ন গরে, আষ্টবার অই গিয়ে দরুদ। কেন দরুদ ন ফরে হদ্দে? এত্তর এক্কান মিছা হতা। এতুক্কুন দিনদার আশেকে রসুলর সামনে লই, অ মৌলভী সাব হইয়েরে জর গই দে, এডে কিছু ন দরে বাইরে যাবি গই। হুঁশিয়ার। মিছা হতা কা হঅ? দরুদ শরীফ মানে কি? সবচেয়ে এবারে সংক্ষেপে সহজ দরুদ কি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর তোঁয়ারা আল্লাহুম্মা সাল্লি আলা ফরো দে বাংলা। হতা আবার আর নিতে। আল্লাহুম্মা সাল্লি আলা যিবা দরুদ ইব্রাহিমি আছে। ইবা নামাজত ফরা দে নাকি নামাজর বাইরে ফরিত্তে রে? না, না, ইবা নামাজত। هذه خاصة للصلاة. এই দরুদ ইবা নামাজর লাই খাস। তার মানে ইবা বাইরে ফরি ন ফারিবি, নামাজত ফরিবি দে। হইয়ে দে নাকি? কি হইয়ে দে? দরুদ ইবা নামাজর লাই খাস, ইয়ান মানে নামাজর মইধ্যে দরুদ ইবাই ফরিবা দে, আর উগ্গা ন ফরিবা। হ্যাঁ? দরুদ ইব্রাহিমি নামাজর লাই খাস, ইয়ান মানে কি? তুই তাশাহুদ শেষ গরিয়েরে, সবসে আওলা ফরিয়েরে নামাজ ফইল্লে ন অইবো। তাশাহুদ ফরি সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম ফইল্লে ন অইবো। তোঁয়াত্তুন নামাজর মইধ্যে ইবাই ফরা ফরিবো, খাস মানে ইয়ান। ইয়ান মানে ইবা বাইরে ফরি ন ফারিবো দে নয়। আচ্ছা, ইবা যদি বাইরে ফরি ন ফারে, শিকিবো হডে? ইবা আগে ফরিবল্লা শিকা ন ফরিবো? হডে শিকিবো? দেইক্কন? এক্কান সাধারণ বিষয় ন নিয়া। যিবা ফরিবা ফরো। আঁরার হতা অইলদে দরুদর আমল গরা ফরে। চার দোয়ানত বই দেইক্কো টেলিভিশন সামনে লই। এডে কি মজা ফদ্দে? মসজিদত্তুন বাইর অইয়েরে দোয়ানত যর, গম মারি মারি গেছে গিয়া বই বইয়েরে ফরানা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। গাড়িত গরি যাইতে লাইগ্গন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নানুপুরি যে হুজুর রহমতুল্লাহ আলাইহি হইতো, ওবা সদরত চা দোয়ানর মইধ্যে চা বানর, চা বানাইবার সতি, চা লারিবার সতি ফরানা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মা বইন, ঘরর মইধ্যে তরহারি কুড়র, তরহারি কুড়িবার সতি ফরানা, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লাভ কি অইবো হইতারনি? হদ্দে চা বানাইয়ে, চা বানাইবার সতি যদি নবীর দরুদ ফরি ফরি বানাই দে অয়, চা ইন যেই মানুষ্যে হাইবো, ইবার দিলর মইধ্যে নবীর মুহাব্বত সৃষ্টি অইবো না? তরহারি যিন কুড়িবার সতি, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এন গরি গরি কুইট্টে, এই তরহারি ইন দি ঘরর যেদুক্কুনে ভাত হাইবো, বেগ্গুনর দিলর ভিতর নবীর মুহাব্বত ন জমিবো? তুই আঁরা গরি দে কি, ইন্দি গান ন ছারি দি, ইন্দি তরহারি গরি। ইন্দি টেলিভিশনত ধুম ধুম গান চলের, আঁই চা বানাই, চা হাই। আল্লাহ, আল্লাহ। ইনর দ্বারা হনোদিন আঁই নবীর মুহাব্বত দাবি গরি থাকি ইন গরি গরি? তো কেন গরা ফরিবো? হইজ্জা ফসাদ বাদ দঅ। হাম এক্কান। হুকুম অইবো দে হার? তরিকে রসুলর। এডে দ্বিমত আছে না হনিকে? আঁই যদি অনরে এন হই, ও নবীর তরিকা ন মানি, ফটিয়ার মুফতি সাবর তরিকা মানো, আঁরে জুতা লই মাইল্লেও হনো আপত্তি নাই। আঁই তো ইন ন হইর, আঁই কি হইদ্দে বেগ্গুন এক হতাত আই যাগই। হুকুম হার? তরিকা নবীর, তরিকা নবীর, হুকুম আল্লাহর, তরিকা নবীর, ব্যাখ্যা আবু হানিফার, ব্যাখ্যা আবু হানিফার। হদে এই হতা ইয়ানর উঅর মুসলমান অল আমলর মিক্কা ধাবিত। ওয়াবি সুন্নি, খরা দরো, নরম তিতা, মিডা বেইক্কা, লাম্বা ইন অইয়েরে হইজ্জা ফসাদ ন গরিয়ো। আল্লার পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবা হনদিন গেইল দিবো নে? নবীয়ে হনদিন কিয়ারে গেইল দিয়ে নে? আল্লার পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবা হনদিন মুসলমানর ভিতর ফাটল গরিবো নে? আল্লার পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবায় আরেকজনরে জাহান্নামি ডাইবো নে? আল্লার পয়গম্বরর মহব্বত যিবার অন্তরত থাইবো, ইবার সব সময় নজর থাইবো দে, হন জাগাত আল্লার পয়গম্বরর আদর্শ অর, হডে নবীর সুন্নত কি রকম আছে, ইন বেগ্গিন তুয়াই তুয়াইয়েরে আমল গরিবো দে না। ইবার হাম তো ইয়ান না। এডে হইজ্জা ফসাদ কি? নবীর মহব্বত। ইয়ান নবীর মহব্বত হদে ইয়ান প্রমাণ অইবো দে তিন পদ্ধতি। হ পদ্ধতি? তিন পদ্ধতি। 1 নম্বর, আরবিরে মহব্বত গরন। আরব, আরব, আরবি ভাষা, আরব রাষ্ট্র, ইন বেগ্গিনরে মহব্বত গরন, ইয়ান অইলদে মহব্বতর প্রথম ধাপ। মহব্বতর প্রথম ধাপ। এতল্লা ইমাম মালিক রহমতুল্লাহি আলাইহি মদিনা শরীফ যাইতে গিয়ে তো আর ন নেলো, এরিয়ার মধ্যে ঘুরি ঘুরি থাই যাগই, বাইর ন অয় আর। হ্যাঁ, ইমামে মালিক রহমতুল্লাহি আলাইহি মদিনাতুল মুনাওয়ারাত্তুন বাইর ন অয়, এক জাগাত ঘুরি ঘুরি থাই যাগই। মাইনষে হয় দে, হুজুর, অনে এক্কা গরি মদিনা শরীফত্তুন বাইরে যন না? হদে না, কিয়া? হদে আঁই নিয়ত গরি ঘরত্তুন বাইর অই দে আঁর মউত্তান মদিনার মাটিত। মহব্বত হারে হয় দে দেইক্কো নিয়া, আঁর মউত্তান মদিনা শরীফর মাটিত। এতল্লা আঁই বাইর ন অই দে কিয়া, ইয়ানা গম আছি, বাইর অনর সাথে সাথে মরি গেলি। আঁর মউত্তান মদিনার মাটিত অইবল্লাই বুলি আঁই বাইর ন অই দে। আতিক্কা দিন রাতিয়া বেলা খাবত দেইক্কে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হনিক্কা যদি আঁরার নবীরে স্বপ্নত দেহে, বাস্তবে আঁরার নবীরে দেইক্কে দে। من رآني في المنام فقد رآني، فإن الشيطان لا يتمثل صورتي. রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হনিক্কা যদি আঁরে স্বপ্নত দেইক্কে দে, বাস্তবে আঁরে দেইক্কে। কিয়া? শয়তানে সব কিছুর আকৃতি ধারণ গরিত ফাইল্লেও আল্লার নবীর আকৃতি শয়তানে ধারণ গরিত ন ফারে। ইমামে মালিক রহমতুল্লাহ আলাইহি মদিনার মাটির লাই কেন মহব্বত সয়া, মদিনা শরীফর মাটিত্তুন বাইর ন অর। একদিন রাতিয়া খাবত দেইক্কে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। স্বপ্নর মধ্যে ইমাম মালিকে আল্লার নবীত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আর হতদিন বাইচ্চুম? ইয়ান ফুছার লদ্দে কিয়ল্লাই? বাইরেত্তু ঘুরি গেলে এগুলো বেড়াইবল্লাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বপ্নর মধ্যে বেড়াই গরি 500 আঙুল দেহাই দিয়ে। ও, 500। ঘুম ভাঙি গিয়ে। আরে আরো টেনশনত ফরি গিয়ে, হয়তো স্বপ্ন ন দেখিলাম দে ডইল্লা গম আছিল, ইয়া দে আরো মুসিবতত ফরি। একায়েক عشق نے مجھ کو جگایا، একায়েক عشق نے مجھ کو جگایا، جگا کر سو مصیبت میں پھنسایا۔ ইমাম মালিক রহমতুল্লাহি আলাইহি স্বপ্নর মাধ্যমে আল্লার পয়গম্বরত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, আঁই হদিন বাইচ্চুম? আল্লার রসুল এনগরি 500 আঙুল দেহাইয়ে, হবো। ইবা হদ্দে, হনো 5 মিনিট নি, কলমা টলমা ফরে, 5 মিনিট শেষ অইয়ে, হয়তো 5 ঘন্টা বাংলার, 5 ঘন্টা শেষ অইয়ে, হনো 5 দিন নি, 5 মাস নি, 5 বছর নি, এহতেমাল আছে না নাই? কিয়া? শুধু 500 আঙুল দেহাইয়ে দে। এই যুগর সবচেয়ে বড় স্বপ্নর ব্যাখ্যা দানকারী রইসুল মুআব্বিরিন ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইহি, ইবার হাছে ইমাম মালেক সাব এগ্গুয়া খাদেমরে ফাটাইয়ে। ফাটাইয়ে দে কি হইয়ে রে? হ যা। উগ্গুয়া মাইনষে এক্কান স্বপ্ন দেইক্কে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নর মধ্যে ফুছার লইয়ে দে, হদিন বাঁচিবি, ইয়ান ফুছার লইয়ে, হুজুরে 500 আঙুল দেহাইয়ে। 500 আঙুলর মানি ইয়ান ফুছার লইয়ে আগে। ইবনে সিরিনর হাছে ফাটাইয়ে দে হনে? ইমাম মালেকে। তবে আঁর নাম ন হইস, এন উগ্গুয়া সাধারণ মাইনষে দেইক্কে এন হইস। তুই দেইক্কোস হইস। খাদেম গেইয়ে, হুজুর, আঁই এক্কান স্বপ্ন দেইক্কি দে, এক্কান ভাঙাই দিও। কি স্বপ্ন? হদ্দে রাতিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খাবত দেইক্কি, হুজুরত্তু ফুছার লইদ্দে আঁই হদিন বাইচ্চুম, হুজুর আঁরে এনগরি 500 আঙুল দেহাইয়ে। হদ্দে এই স্বপ্ন জিন্দেগিত তুই ন দেইবি, হনে দেইক্কে হ। তুই দেহস দে স্বপ্ন ন, স্বপ্ন হনে হনে দেইবি, এন ভাগ নাই নে। হদ্দে আঁরে ন হইতো হইয়্যে, হদ্দে ন হইলে বেক্কেও নাই। ইতে আবার আই গিয়ে, হুজুর, ন হার। হয় কেন? স্বপ্ন হনে দেইক্যে নাম হইতো হইয়্যে, বলে আঁই জিন্দেগিত ন দেইক্যুম। দেইক্যো নি, আঁরার মুরব্বি অক্কলে নিজরে লুকাই রাইকতে চাইয়ে দে। নিজরে সবসময় লুকাই রাইক্যে দে। এনে মুহূর্তে মুহূর্তে আমি এখন এখানে আছি, একটু পর রওনা দেব, এখন জানাজায় যাচ্ছি, নয়। নিজরে নিজে লুকাই রাইক্যে দে। ইয়া তো এন ফিতনা অই গিয়ে দে, জানাজাত যার নে পিকনিকত যার হনো উফায় নাই। যাদ্দে জানাজাত, মারেদ্দে আঁসিয়েরে ছবি। তোঁয়ারে জানাজাত যাইতে হদ্দে মউতর চিন্তা আইবল্লাই। تزهد في الدنيا وتذكر الآخرة. তোঁয়াত্তুন জানাজাত যা ফরেদ্দে কিয়ল্লাই? দুনিয়াত্তুন আলগ অইবা দে ইয়ানর ডর আইবল্লাই, আখেরাতর হতা স্মরণ গরিবল্লাই। তুঁই এডে পিকনিকত যাওয়ার ফান গরি, হজরতর জানাজার উদ্দেশ্যে রওয়ানা একবার। এখন আমিরাবাদ আবার, এখন চকরিয়া আবার। কি? ইমামে মালেকে হদ্দে আঁই স্বপ্ন দেইক্যি দে ইয়ান ন হইস। এতল্লাই আঁরার মুরব্বি অক্কল হনিক্যা নামাজ শুরুদি ফিরে কামেল টামেল ইন ফছন্দ ন গরে। ই চাচার ইতে অলে মহব্বত গরি হইলে হয় দে। একবারে ফাঁচ ছ লাইন ফইয্যন্ত উফাদি ইন ন দে। কিয়া? নিজরে লুকাই রাইকতে চায় দে। পৃথিবীর ইতিহাসর মধ্যে এমন দুনিয়া বিমুখর দৃষ্টান্ত আর কেউ দেখাইত ফাইত্তো নয়, যেই দৃষ্টান্ত মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহি দেখায়। পৃথিবীর ইতিহাসে। সুজা হতা না? এনে ওয়াজ গইত্তে যাদ্দে, অদ্দোকাল লাভ ফাইয়্যে দে মাইকওয়ালা। হ্যাঁ, মাইকওয়ালা। নৌকাত্তু লাইম্যে, লামিয়েরে, মাইকওয়ালা ইবা বোয়ালি শহরে দেইয়েরে মলই ন লাগের। মহাদি, হডিয়ার জেডা ফানলা। ই মলই নিছে, পাঞ্জাবি জুব্বা উগ্গা উডিতে উডিতে আঁডুর উঅর উইট্যে। আহা। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ মাইকওয়ালা হদ্দে, জেডা হডে যাইবা দে? হদ্দে, ওই দিও। হামাইল্লা বউত। হডে যদ্দে? হদ্দে ওয়াজত। তুঁই হডে যদ্দে? হদ্দে আঁই ওয়াজত মাইক লই যাইদ্দে। হদ্দে তোঁয়াত্তু বড় অইয়্যে ন না, হদ্দে বেশি বড় অইয়্যে দে ন না, ব্যাটারিও আঁত্তু, হরনও আঁত্তু, ফোয়ানও আঁত্তু। অনে উগ্গা লইবেন না হনো? বোয়ালি শহর হদ্দে আঁর হাঁদর মইধ্যে হরন তুলি দিয়ো। হরন তুলি দি আঁডি আঁডি যারগই। ও দুনিয়ার জগতর ওয়াইজ অল, এখলাসর ওয়াজ গরি চোগর ফানি ফেলাইত ফারিবা দে, তকব্বুরত্তুন বাঁচিবার ওয়াজ গরি গরি জীবন ফেলাই দিত ফারিবা। মাওলানা আলী আহমদ বোয়ালভীর মতো দৃষ্টান্ত আর দিয়াতে নয়। وہی ہے اہل دلبر، وہی اللہ کا بندہ، وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ মৌলভী সাব মানুষ গেলে যারগই। হ্যাঁ, যারও বারে তুয়া আছে তার মানুষজন। হুজুর, আইবার টাইম অইয়্যে, দেখি টেলিফোন আছিল না? আইবার টাইম অইয়্যে, ফইট্টাত্তুন নেইলে তো জোহর পর হর। ইয়াতন আইস্যে মানলা দিয়া। নেইলিয়েরে দেহেদ্দে মাইকওয়ালাও আছে, হুজুরর হাঁদত মাইকও আছে। যার, এডে গিয়ে মাইকওয়ালারে বলে বেগ্গুনে গাইল দের, বেয়াদব, তুই উডিবো হাইত ফারিবি নে, মানুষ অবি নে, হার হাঁদর মধ্যে তুই মাইক তুলি দিয়স। তো বোয়ালি সাব কি হদ্দে, ও, ইবারে গাইল দের, ইবার দোষ নয়, আঁর দোষ, আঁই উগ্গা আল্লাহর বন্দার খেদমত গরি দে। সুবহানাল্লাহ। اب نہ دنیا میں آئیں گے وہی لوگ، اب نہ دنیا میں آئیں گے وہی لوگ، کہیں ڈھونڈے نہ پائیں گے وہی لوگ۔ নিজরে লুকাই রাখো। ইমাম মালেকে হদ্দে, আইচ্ছা, যাই দেখি বলে বসে। ইমাম ইবনে সিরিনে তাবির গরের, হদ্দে স্বপ্ন দেইক্যে দে 500 আঙুল দেহাইয়ে দে রসুলে, ইয়ানর মানি ফাঁচকান বিষয়ে আল্লাহ বাদে কিয়াই ন জানে। হউয়ান বিষয়? ইনরে মুগিবাতে খামসা হয়। কি? মুগিবাতে খামসা। إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير। ফাঁচকান বিষয়ে কেবলমাত্র জানে দে হনে? এত এক্কান অইলদে কিয়ামত। এক্কান অইলদে কি? কিয়ামত হঁত্তে অইবো? ইয়ান রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লওয়া গিয়ে হাদিসে জিবরাইলত। فأخبرني عن الساعة। হুজুর, কিয়ামত হঁত্তে অইবো আঁরে জানঅ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি জোয়াব দিয়ে? ما المسؤول عنها بأعلم من السائل। উগ্গা অইয়ে দে আঁত্তু এক্কান কিয়া ফুছার লইয়ে, হুজুর, ইয়ান কেন? উগ্গা অইয়ে দে এইল্লা আঁই ন জানি, হ্যাঁ, হই দন। আর উগ্গা অইয়ে দে জানিলে হন। ইয়ে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো প্রশ্ন গরি গিয়ে দে কিয়ামত হঁত্তে অইবো। তো হুজুরে এন ন হয়, আঁই ন জানি এন ন হয়। হুজুরে হদ্দে যাত্তু প্রশ্ন গরি গিয়ো, ইবা প্রশ্নকারীত্তুন বেশ ন জানে। তার মানে এই প্রশ্ন ইবা কিয়ামত পর্যন্ত উত্থাপিত অইবো, জোয়াব অইয়ে দে এক্কান, কিয়ামত সম্পর্কে কেবলমাত্র জানে দে হনে? আল্লাহ। وينزل الغيث, বৃষ্টি হঁত্তে অইবো, কেনগরি অইবো, অইয়ে দে ইন লইয়েরে মানুষর লাভ অইবো না ক্ষতি অইবো, ইন স্বয়ংসম্পূর্ণভাবে জানে দে হনে? হদ্দে আবহাওয়া অফিসে ন জানে? এডে এন এক্কান আন্তাইজ্জা কেলা হইতে গেলা দে, কেনগরি? সম্ভাবনা রইয়েছে। হ্যাঁ, হয় দে। এইল্লার মধ্যে মাঝে মধ্যে অইয়ো, মাঝে মধ্যে ন। তো আইচ্ছা, অরে রে, ইতারা এদ্দুর জাইন্নে দে রে বৃষ্টি অইবো। এন ইতাত্তু ফুছার লঅ, আবহাওয়া অফিসত যাইয়েরে, ও সামনে বৃষ্টি অইবো, তো ইটার মধ্যে আমর বইল লাগিবো না ন লাগিবো, এক্কা হঅ না। হদ্দে নাই জানি। তুই কি জানস, তুই রাত দিন না জানস না। وينزل الغيث ويعلم ما في الأرحام। মার গর্ভত আছে দে, ইন জানে দে হনে? আল্ট্রাসাউন্ড দিলে ন জানে? পরীক্ষা গইল্লে জানে দে ন? হদ্দে জানের, হইল্লে জানে দে। ইবা মাইয়াফুয়া অইবো না মরদফুয়া অইবো, এদ্দুর জানে দে। ইবা দুনিয়াত আইয়েরে মা বাফর হতা মানইন্যা অইবো না ন অইবো, ইয়ান এক্কা পরীক্ষা গরি চঅ চাই। হদিন এডে ন উডের। ইবা হন দল গরিবো, ইয়ানও ন উডের। হতদিন বাঁচিবো, ইয়ানও ন উডের। হন জাগাত্তু বিয়া গরিবো, ইয়ানও ন উডের। পরীক্ষার মধ্যে কিছু ন উডের, শুধু এক্কান উডের দে ইয়ান অইয়ে দে মাইয়াফুয়া না মরদফুয়া। তাও মাঝে মধ্যে গলত অই যাগই। আল্লাহ হদ্দে কিছু জানদি নয়, পুঙ্খানুভাবে জানি দে কেবলমাত্র আঁই। দুনিয়াত আইবার আগে অইতে আঁই লেহি দিদ্দে নয় নি, ইতে হডে যাইবো, হডে থাইবো, হারে গেইল দিবো, হাল্লা মহব্বত অইবো, হারে বিয়া গরিবো। ইন বেগ্গিন দুনিয়াত আইবার আগে অইতে আমি আল্লাহ স্বয়ংসম্পূর্ণ হিসাবে জানি। যিবা স্বয়ংসম্পূর্ণ হনো মাধ্যম ছাড়া জানে, ইবারে হয় দে আলিমুল গাইব। যিবা ওহির মাধ্যমে জানে, যিবা আল্লাহ জানাই দিলে জানে, ইনরে হয় দে আম্বাউল গাইব। এক্কেবারে বেশি সহজ জিনিস ইয়া। উগ্গা অইয়ে দে গাইবর খবর আল্লায় জানাইলে জানন, ইন নবীয়েও জানে না ন জানে? তো এডে ওয়াবি হুন দিলেন দিয়া। ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا। আগামী হালিয়া অনে কি গরিবেন অনে ন জানন। হয়তো কি ন জানন? আঁই বিয়াইরে হতা দি, কক্সবাজার আইস্যুম বুলি হইয়ি। ই হতা দিয়ে দে অইয়ো বিয়াইরে। অ বিয়াই, দূর গেল্লা দিলে ফোঁয়ারে হাইয়ো, কক্সবাজার, কলাতলি। ঠিক আছে। বেইন্না 9টা বাজে টেলিফোন গরেদ্দে, অ বিয়াই হডে? হদ্দে আঁই তো সীতাকুণ্ড। হ্যাঁ, সীতাকুণ্ড। তুই কক্সবাজার আইবার হতা নয় নে? হদ্দে আঁর বিয়াই উগ্গা মারা গিয়ে দে। তো আঁরে ইয়ান হালিয়া কেন হঅ? ইতে আঁরে হই মরি নাকি উডো, তোরে হালিয়া হত্তু হইর? বন্দায় ন জানে দে। وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت। হদ্দে আগামী হালিয়া অনে কি গরিবেন? এনে রাতিয়া বেগ্গিন প্ল্যান গরিগিয়্যুম, ঠিক আছে। হালি এডে যাইয়্যুম, এডে যাইয়্যুম। কিন্তু অনর প্ল্যান মতো হাম এক্কানও ন অয়। অনে হইয়্যন দে আঁই শহরত যাইয়্যুম, যাগই ফরেদ্দে হডে, সাতকাইন্যা। ইন অনে ন জানন দে। وما تدري نفس بأي أرض تموت। হন জাগার মইধ্যে মৃত্যুবরণ গরিবো, হনিকিয়ায় ন জানে। তইলে ইমাম মালেক রহমতুল্লাহ আলাইহির স্বপ্নর ব্যাখ্যা অইয়্যে দে কি? হন ইবা হতদিন বাঁচিবো ইয়ান আল্লাহ বাদে আর হনিকিয়ায় ন জানে। এই বেচারার ফুরা জিন্দেগি গেইয়্যে দে মদিনা শরীফর মইধ্যে। এতল্লা যারাত্তু নবীর মহব্বত আছে, নবীর শহরর মহব্বত থাহা ফরিবো। ইয়ান মহব্বতর 1 নম্বর দাবি। 2 নম্বর, নবীর মহব্বত আছে দে ইয়ানর প্রমাণ, নবীর সাহাবায়ে কেরামরে মহব্বত গরা ফরিবো। কিয়া? আল্লাহর পয়গাম্বরে বয়ান ফরমার, الله الله في أصحابي لا تتخذوهم غرضا من بعدي، فمن أحبهم فبحبي أحبهم، ومن أبغضهم فببغضي أبغضهم। আল্লাহর পয়গাম্বরে বয়ান ফরমার, তোঁয়ারা আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো, في أصحابي, আঁর সাহাবায়ে কেরাম সম্পর্কে, নবীর সাহাবী সম্পর্কে আল্লাহরে ভয় গরো। ইয়ান কিয়ল্লা হইয়্যে দে? এই নবীর সাহাবায়ে কেরাম সম্পর্কে আল্লাহরে ভয় গইত্তো কিয়ল্লা রসুলে হই গিয়ে দে? ইন আল্লায় আগে অইতে জানে দে, পৃথিবীর মানচিত্রত এমন এমন কিছু জাগা স্বাধীন অইবো, এই স্বাধীন দেশর মইধ্যে মত প্রকাশর স্বাধীনতার নাম দিয়েরে মনগড়া জিনিস বানাইতে বানাইতে এন অই যাইবো যে نحن رجال هم رجال, তারাও মানুষ, আমরাও মানুষ, তারারে কিয়ল্লা আঁরাত্তু মানা ফরের? নাউজুবিল্লাহ। এইল্লা এগ্গুয়া পরিস্থিতি অইবো দে ইন আল্লায় জানে। এতল্লা আল্লাহ হঅর, নবী, অনে অনর সাহাবী উম্মত অলরে সতর্ক গরন। খবরদার, আমার সাহাবায়ে কেরাম সম্পর্কে হনকিয়ায় সমালোচনা ন গরিবা, আমার হনো সাহাবীরে তোঁয়ারা দুষ ত্রুটি ন খুঁজিবা, হনো সাহাবায়ে কেরামর বেয়াফারে কলম ন ধরিবা, হনো সাহাবীর বেয়াফারে জবান ন খুলিবা। যদি খুইল্যো দে অয়, তইলে বুঝিবা যে তোঁয়ার দুনিয়াও শেষ অইয়্যে, আখেরাতও শেষ অইয়্যে। কিয়া? فمن أحبهم فبحبي أحبهم। যারা আমার সাহাবীরে মহব্বত গরে, আমি নবীর মহব্বত আছে দে ইয়ানর প্রমাণ আমার সাহাবীরে মহব্বত গরন। ও নবীর মহব্বত আছে দে ইয়ানর প্রমাণ কি? সাহাবীরে মহব্বত গরন। তইলে মহব্বতর দ্বিতীয় পার্ট অইয়্যে দে কি? আঁই নবীরে মহব্বত গরি, ইয়ানর দ্বিতীয় নম্বর পার্ট অইয়্যে দে, আঁত্তুন নবীর সাহাবীরেও কি গরা ফরিবো? মহব্বত গরা ফরিবো। আঁই নবীরে মহব্বত গরি, কিন্তু নবীর সাহাবীরে বিদ্বেষ রাহি, কখনো হবে না। কিয়া? রসুলে হঅদ্দে, আমার মহব্বত আছে দে ইয়ানর প্রমাণ অইয়্যে দে, আমার সাহাবীরে মহব্বত গরা ফরিবো। এইল্লা হনিকিয়ে যদি, আরেক হাদিসত রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সতর্ক গরি গিয়ে, তোঁয়ারা যদি হনো সময় দেইক্যো দে অয়, হনো উগ্গুয়া মানুষ, হনো উগ্গুয়া বক্তা, হনো উগ্গুয়া লেকচারার, হনো উগ্গুয়া স্কলার, হনো উগ্গুয়া খতিব, এতে যেদিক্কিন ডিগ্রি থাকো তো, দেনাতে বাঁতে হঅদে ইংরেজি মারে দে, যেদিক্কিন ইংরেজি মারিবে মারো, খবরদার, হনো বক্তার মুখদি, হনো স্কলারর মুখদি যদি আমার সাহাবায়ে কেরামর সমালোচনা বুঝায় দে, এইল্লা হনো শব্দ যদি বাইর অইয়্যে দে অয়, কণ্ঠ সুন্দর দে, কান লাম্বা মারের দে, গলা বেশি সুন্দর দে, মানুষ বেশি সুন্দর দে, টুপি বেশি লাম্বা দে, ইয়ের সামনে বই ন থাইক্যো। কেন হইবা দে? إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم، لعنة الله على شركم، لعنة الله على شركم। ইয়ত কি হইবা? এই, যার মুখদি রসুলর সাহাবীর সমালোচনা বাইর, তোর উঅর আল্লাহর অভিশাপ ফরক, তোর উঅর আল্লাহর হায়াত ঠারাল ফরক, শব্দ ইবা হইয়েরে উডিবা দে। এনে লুকিয়েরে ন। এইল্লা হনো মজলিসত, হনো ওয়াজত, হনো বৈঠকত আল্লাহর নবীর সাহাবায়ে কেরাম সম্পর্কে যদি হনিকিয়ে বিষোদগার গরি গিয়ে দে অয়, বিরূপ মন্তব্য গরি গিয়ে দে অয়, নবীর সাহাবায়ে কেরামর দুষ ত্রুটি বয়ান গরি গিয়ে দে অয়, এই বৈঠক ইবা তিয়াগ গরন নান বুলি, বৈঠক ইবা তিয়াগ গরন নান নবীর উম্মতল্লা ফরজ। ইয়ত বই থাইতে ন। কিয়া? তুঁই ইয়ত বইয়েরে হল্লা লারন মানে, তুঁইও সাহাবীর সমালোচনার সমর্থন দিলা দে। তইলে রসুলে হঅদ্দে, إذا رأيتم الذين يسبون أصحابي, তোঁয়ারা যদি দেহো আমার সাহাবীর হনো সমালোচনা গরেদ্দে, হনকিয়ারে দেইলে, فقولوا لعنة الله على شركم। ইতারারে আল্লাহর অভিশাপ দিয়েরে ইয়ত্তু আই যঅ গই, বই ন থাইক্যো। তইলে মুহাব্বতর হফাত দিয়ে। উগ্গা অইয়ে দে আরব, আরব রাষ্ট্র, আরবি ভাষা, ইনরে মহব্বত গরন। আর উগ্গা অইয়ে দে নবীর সাহাবীরে মহব্বত গরন। নবীর মহব্বতর তৃতীয় নম্বর পদ্ধতি, নবীর সুন্নতরে মহব্বত গরন। আরে, নবীর সুন্নতরে মহব্বত গরন। নবীর সুন্নতরে মহব্বত গরন মানে কি? মহব্বত গরন মানে হতা ধরন, মহব্বত মানে মানন, মহব্বত গরন মানে নবীর সুন্নত মজিন জীবন পরিচালনা গরন। নবীর সুন্নত মজিন জীবন পরিচালনা গরন, নবীর সুন্নতরে মহব্বত গরন মানে ইয়ান। আঁই এনে নবীর সুন্নতরে মহব্বত গরি, তবে ন মানি, ইবা মহব্বত অইবো না? মহব্বত মানে নবীর সুন্নত অনুযায়ী জীবন পরিচালনা গরা। হতে লাভ কি? নবীর সুন্নত মানিলে কি লাভ? ইয়া, বর্তমান সমস্ত বিজ্ঞানী, ডাক্তার, এমবিবিএস হ, এফসিপিএস হ, এফআরসিএস হ, যত ডিগ্রিধারী ডাক্তার অল আছে, ইতারা বেগ্গুনর হাছে যাই যোগাযোগ গরো গই, আল্লাহর পয়গাম্বর আঁরার নবীর সুন্নতর যেই ফর্মুলা, যেই থিওরি আছে, ইন কেবলমাত্র শুধু সুন্নত নয়, ইন অইয়ে দে প্রত্যেকখান বড় বড় মারাত্মক কঠিন রোগর চিকিৎসা। সুবহানাল্লাহ। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত যিন, সুন্নত কি? ও সুন্নত মজিদ, তো সুন্নত কি? আঁই তো বেদাতরে সুন্নত মনে গরি, নিজর বানাইয়া ইনরে সুন্নত মনে গরি। সুন্নত হন্না? ইয়ান ঠিক গরা ন ফরিবো না? এনে সুন্নত মজিদ চলো, সুন্নত মজিদ চলো, এন হইলে অর না? পৃথিবীত এমন হনো সেক্টর নাই, একজন কৃষক অইতে লই একেবারে রাষ্ট্রনায়ক পর্যন্ত সমস্ত সেক্টরত আঁরার নবীর আদর্শ আছে না নাই? উগ্গা কৃষকে কেনগরি কৃষি হাজ গরিবো, আল্লাহর নবীর আদর্শ আছে। উম্মতে কেনগরি চুল হাডিবো, আল্লাহর নবীর আদর্শ আছে। কেমন পোশাক পরিধান গরিবো, আল্লাহর নবীর আদর্শ আছে। কেমন গরি ব্যবসা গরিবো, আল্লাহর নবীর আদর্শ আছে। সন্তান লালন পালন কিভাবে গরিবো, নবীর আদর্শ আছে। স্ত্রীর লই কিভাবে ব্যবহার গরিবো, আল্লাহর নবীর আদর্শ আছে। বরঞ্চ আঁরার নবীর গুণগান অলত, আঁরার নবীর আওসাফ অলত, এইল্লা এক্কান আওসাফ আছে দে, আঁরার নবী অইয়ে দে সর্বদিক দিয়েরে নম্বর ওয়ান। সর্বদিক দি। বউত মানুষ আছে দে ভালো আলেম, কিন্তু ভালো বাপ নয়। কিতাবদ্দি বড় মৌলই, কিন্তু ফুয়াছার বেলার মধ্যে যাই, ইবা ফুয়ার হাছে ভালো বাপ অই ন ফারে। ভালো বক্তা, ভালো স্বামী নয়। এনে দুনিয়া হাজার ওয়াজ গরের দে, কিন্তু স্ত্রীর হাছে ইবা উগ্গা বড় জালেম। দুনিয়ার প্রত্যেকটা সেক্টরত আছে। আর উগ্গা আছে ভালো ব্যবসায়ী, কিন্তু ভালো ভাই নয়। তো ব্যবসার ক্ষেত্রে ভালা, কিন্তু ভাইয়রে মারিয়েরে জাগা হদ্দুর লইলে। পৃথিবীর যত মানুষ আছে, সব দিক দিয়েরে পরিপূর্ণ ন। শুধু একজনই যে সব দিক দিয়েরে পরিপূর্ণ, ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সন্তানর মিক্কা চাইলে ইবা শ্রেষ্ঠ বাবা, সাহাবীর মিক্কা চাইলে শ্রেষ্ঠ সাথী, উম্মতর মিক্কা চাইলে শ্রেষ্ঠ নবী, ব্যবসায়ীর ইন্দি চাইলে শ্রেষ্ঠ ব্যবসায়ী, আমানতদার ইন্দি চাইলে শ্রেষ্ঠ আমানতদার। স্ত্রী অলর হতা হইলে হদ্দে ইবা আঁরাল্লাই শ্রেষ্ঠ স্বামী, বন্ধু বান্ধব হদ্দে ইবা আঁরার শ্রেষ্ঠ বন্ধু, প্রতিবেশী হদ্দে ইবা আঁরার শ্রেষ্ঠ প্রতিবেশী, তামাম দুনিয়ার মাইনষে হদ্দে ইবা পৃথিবীর সেরা রাষ্ট্রনায়ক, সমস্ত ডিপার্টমেন্ট, সমস্ত বিষয়ে নম্বর ওয়ান ইবা অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা সমস্ত সেক্টরত, সমস্ত ডিপার্টমেন্টর মধ্যে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি আছে? আদর্শ, সুন্নত আছে। এতল্লা ইন এহন আঁই একটু পরে বেগ্গিন অনরে হই ন ফারিম। আজিয়ার অনরার হাম অইবো দে আজিয়ার পর অইতে, ও আঁই ভাত হাইতো যাইর, নবীর সুন্নত তরিকা কি? আঁই পেশাব গইত্তো যাইর, নবীর সুন্নত তরিকা কি? আঁই পেহানাত যাইর, নবীর সুন্নত তরিকা কি? আঁই ফোয়াল্লা বউ আনির, নবীর সুন্নত তরিকা কি? ইন শিখাও ফরিবো, মানাও ফরিবো। ইন শিখিবার হনো ধারে হাছেও নাই। আগেল্লা হনো জাগাত আলেম ওলামা আইলে, ইন ফুছার লইতো, হুজুর, আঁর ফোয়াল্লা দিলে ডঁর অইয়ে, বিয়া গরাইতাম চাই, কেনগরি গরাইয়ুম? ইন হয়তো, ইয়া উগ্গা মৌলভী সাব আইলে কি গরে দে? রোহিঙ্গা অলে তেরান খুঁজে মান, হুজুর, উগ্গা সেলফি। উগ্গা সেলফি, সেলফি মানে বুঝো না? মোবাইল বলে ইক্কান মাইল্লে ক্যামেরা, ইক্কান মাইল্লে বলে সেলফি। আঁরে একজনে হইয়ে দে। আঁই তো এনে ছবি অইতে সেলফির মাঝে পার্থক্য কি? তে একজনে হঅর, হুজুর, ক্যামেরা যদি সামনে মিক্কে দিয়ে মাইল্লে, ইবারে হয় দে বলে সেলফি, ফিছেত্তু মাইল্লে ইবারে হয় দে ক্যামেরা। হনো উগ্গা হক্কানি আলেম ওলামা আইলে আশ্চর্য, হুজুর মসলা ফসলা লইয়ন না, না? ফুয়ারে বিয়া কেন গরি গরাইবেন, পরামর্শ লইয়ন না, সেলফি তুলিয়ন না, না? আপনি কি ভাই নাই, না তো যেমন আইন গরি। ইন হনোদিন অইতো ন। জানাও ফরিবো, মানাও ফরিবো, শিখাও ফরিবো, ফদে ফদে বাস্তবায়নও গরা ফরিবো। নইলে, তইলে অনবরত উম্মতর ফরীক্ষার মধ্যে টিক্কো। আশেকিন আরো বউত উঅরে। আশেকর ফঁতি বইত আরো বউত উঅরে। উম্মতর ফরীক্ষাত টিকিবল্লা হমাজ হন, আঁর প্রত্যেকটা সেক্টরর মধ্যে নবীর মতল্লা একমত অওয়া ফরিবো। নবীর মতল্লা কি অওয়া ফরিবো? একমত। তো কি অইয়ুম দে? উম্মত। তো কি অইয়ুম দে? উম্মত। আশেক, ইন আরো বউত উঅরে। ইন এত সহজ ন। ইন সাগর, সাগর। আল্লাহ আঁরা বেগ্গুনরে নবীর মহব্বত গরইন্না বানাই দউক, আমিন। ও আঁরার দেশর মধ্যে নবীর দুশমন নাই। নবীর দুশমন আছে দে হারা? ওই সমস্ত কুলাঙ্গার নাস্তিক বেঈমান অল, যারা নবীর চরিত্র লইয়েরে হতা হঅর, উন অইল এক নম্বর নবীর দুশমন। এই যে ভারতর মধ্যে যেই কুলাঙ্গারে আল্লাহর পয়গম্বরর শানর মধ্যে কটূক্তি গরিগিয়ে, বেয়াদবি গরিগিয়ে, এই যে রক্তর নজরানা দিয়েরে, অনরা ন দেহন, ফটিয়ার মধ্যে একজনে গরিগিয়ে, আল জামিয়া ইসলামিয়া ফটিয়ার তৌহিদি জনতা, আশেকে রসুল অলে, আশেকানে মুস্তাফার প্রতিবাদর মুখত এই বেয়াদবিটারে গ্রেফতার গরি দিল না? আসল প্রকৃত নবীর দুশমন অল, শুধু নবীরে পুরা জিন্দেগি ওয়াকফ গরি দিতে নবীর সুন্নত প্রতিষ্ঠা অইবার লাই, সাধারণ মাইনষরে উনরে কা নবীর দুশমন বানাই দেয়? উনে না দুশমন। তাইলে ইন ন হই মাঝে একটু তওবা গরি, আল্লাহ বেগ্গুনরে তৌফিক দউক, আমিন হঅ। আঁরা বেগ্গুন নবীরে মহব্বত গরইন্না বানাই দউক আল্লাহ, আমিন হঅ। নবীর সুন্নত মতো চলইন্না বানাই দউক, আমিন হঅ। এই তনজিলুল কোরআন ইনস্টিটিউট, আঁর ভাই মাওলানা রিদওয়ান সাব, আঁরার জামিয়ার ফাজেল, তেঁই ইয়ান মধ্যে এক্কান হেফজাহানা গরিগিয়ে, সহযোগিতা গরিবেন, দোয়া গরিবেন। বিশেষ গরি আজিয়ার এই মাহফিল উপলক্ষে অনেক খরচাত আছে। অউ ইন্দি তুলা সুয়া, অনরা প্রত্যেকে যে যা ফারন সহযোগিতা গরিবেন। আবার ওয়াজ শেষ অইয়ে দে ন, ওয়াজ শেষ ন অয়। আঁরার পটিয়া মাদ্রাসার হযরত মুহতামিম সাহেব হুজুর, আল্লামা আবু তাহের কাসেমী নদভী দামাত বারাকাতুহুম হুজুর আইস্যে ন? আইয়ের, এতনে ফোঁছারাই, হুজুরে নসিহত গরিবো। এবং এই আঁরার জামিয়া ইসলামিয়া পটিয়ার মুহাদ্দিস এবং কেন্দ্রীয় মসজিদর সম্মানিত খতিব মাওলানা আল্লামা কাজী আখতার হোসেন আনোয়ারী বেশি সুন্দর বয়ান গরে। অনরা বেগ্গুন নামাজর ফরে ফুনরায় বইবেন। আঁর ভাই মাওলানা রিদওয়ান সাহেবে অনরাল্লাই একটা হাইল্লাতে ফিরাই দিবো আল্লাহ দিলে। কিছু ইন্তেজাম আছে, ইনশাআল্লাহ আজিজ। ইন একেবারে শেষ গরি অনরা যাইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. ও হক্কান এলান ন। নভেম্বর মাসর 16 তারিখ শনিবার, 2000 বছর সভা। নভেম্বর মাসর 28, 29 জামিয়া ইসলামিয়া।